어메 유리야. 이리 줘. 내가 할게. 아이, 밥값은 해야지요. 아따 밥값은 무슨. 야, 네가 만들어준 이 셀쭉 안경으로 벌써 10년치 밥값은 다 치렀거든. 요새 이거 되게 아주 바느질 헐맛이 난단게. 그건 밥값이 아니라 선물이고요. 아따 말도 이쁘게 하네. 어냐, 그럼 나는 밥이나 대령하러 갈란다. 예. 자, 난 거 부추전이나 한 번 더 해주거라. 아휴, 식재료는 손 싸구려의 하품이지만 제법 손맛이 괜찮다구나. 예, 대령 없지요. 너도 저 여인 좀 본받거라. 어? 처음에 뭐 저런 말표 여인이 다 있나 했더니 이젠 내 대단함을 알아보고 저리 깍듯하지 않느냐. 뭐하는 짓이냐? 씨. 좀 눈치껏 장작이라도 패든가 물이라도 길어오든가 종일 빈둥대면서 이거 해와라 저거 해와라. 아주머니가 네 종이니 응? 종이야? 아 맞다. 너 활 맞았지? 괜찮아? 아유, 따라. 근데 꼼짝없이 집에만 틀어박혀 있는 놈신이 왜 이리 흑투성이야? 밤에 나 몰래 어디 갔다 왔니? 이거 원래부터 이랬다.